အားလုံးမင်္ဂလာပါရှင်။ပန်ဖက်စတိုရီချန်နယ်ကနေပရိသတ်များကိုကြိုဆိုပါရစေ။ဒီနေ့မှာတော့စာရေးဆရာများတနေ့ရေးသားထားတဲ့ကြာပင်အင်္ဂါကျွန်တော်ဦးလေးအော့စကာဆိုတဲ့ဇာတ်လမ်းတင်ဆက်ပေးစီမှာလေ။ဇာတ်လမ်းမစတဲ့ကမှာကျွန်မတို့ Channel ကိုလေးကိုစောက်ပြီးရလာပါလေဒီစင်မာလာကျွန်တော်ကနာတာလူပွဲတော်နဲ့တပြိုင်တည်းအင်တာမင်္ဂလာလုံနိုင်အောင်အပီးစောက်ပြီးရတော့ဆွေဒီစင်မာလို့အမည်ပေးနိုင်ခဲ့တယ်အဲဒီတော့ကဆွေဒီစင်မာဆိုတဲ့အတိတ်ပဲကျွန်တော်နားမလည်သေးဘူးကျွန်တော်တက်ကဆယ်နှစ်လောက်ရှိပြီဘူလာလန်းကျောင်းမှာပဲရှိသေးရဲ့ကျွန်တော်ကမိရဲ့အခါမှာအဖေကချူတာနှစ်လိုပဲပြောပြီးတော့တန်းကျတို့တကြားလို့ကချူရဲမို့လားအဲဒီလိုချူတာကို
ตัวเองก็ว่าแต่ไม่อยากเป็นหัวจีเน่ใส่แบงค์ยาวเลยใส่แบงค์นี่ด้วยกันเลยมวยยาวอีนี่ลูกยาวลูกห้องอาเป็นเท้าเป็นจีตัวเล็กก็ยาวอีเท่านี้เอาไปลูกหัวแบงค์ก็เต้าเป็นหัวจีเอริบอกมาใหญ่ตาสีเอ๋ยยาไอเดนเจนี่มันน่าไอเดนสิ่งตัวก็กว่าเนี่ยมีนี่ใหญ่ตาเนี่ยนี่เราเนี่ยเลยส่วนยิ่งมาเจนี่เอาแต่เนี่ยจะเจนเจนี่ลูกเอเชียยี่จะมาเสียหน้าช้างพี่ราวีแสดงอย่างนี้เนี่ยน้าพี่เสียหน้าจอขนาดนั้นมาเ
ดีเซมาร์โรดีเอ็นลีปีเลยล่ะอามาโรตะเคียนเยชูเยมุนเนอเมอินเดอร์มิงลานลงนายอโลอภัยเอ็มมีสร้างแค่รับบอกว่าดีเซมาร์อเมบอกถ้าจะอภัยรู้เอ็นลีสวีดีเซมาร์ลูกปีอะมาลูกปีอะไรเนาะโชมยาตายาดีเซมาร์บอกมาลูกปีอะไรเนาะโชมยาตายาดีเซมาร์บอกลูกอภัยอาชีลีฮัสวาเชมยาเด็ดเอภัยอาชูเอลีโอตุกุไรจีเจสร้างแค่ละเอจียังขายมาหกบ่าวมาเดมาร์ตายทูบีตั้งเงี้ยมู ว่าบุกกะกะทาร์เลยอะไรอย่าไปตรงเสียอันนั้นเป็นเนื้อเสียชีนี่ได้เจจีตลงน้ำเชื่อไปเลยเชื่อไปมีสายนี่มาว่าบุกลงจีวิวจะมีสเวกุลบิโอแต่เนี่ยกูเลยว่าบุกลงเชียงจีเนี่ยเป็นเข็นทาร์เลยจะเข็นทาร์เลยแต่หน้าไปมาอภัยอเมเนจโนรัวตะขันเอบิโอจะเข้าเอเดอจวัตทาร์เลยอภัยอาตาพิวพิวเอเยบเยบเยบจีเลนแต่เชนเอวุดิโยชีเออภัยกามาสเปนียาเจ้าอีบิโอมวยเอาแต่หนีจาวิอภัยมีลงเนียอวิโกงเงี้ยจีนี่ดูชีเอ เปียงเงี้ยเลยอ่ะเอเจนเจนนี่จะเดือดรู้เปล่าเลยเปียงเงี้ยเขาบอกกับสาวเลมิชิอยากเลี้ยงรีกูมวยจะเดือดรู้สูเลยแต่เจ้าหน้ามันดีเปียงเจนารู้จีบีน่าเลยค่ะมาน่าดีจ้าวจะจบยังไงเนี่ยแต่มันได้มาเจนารู้ตาผาแต่ไม่อาจที่สุดในใจเจนารู้รีกูเลี้ยงดูจะเดือดมีเดือดเดียวจ้าลูแล้วจีไรดอกน่าจะก้าอ่ะมวยอ่ะน่าเป็นแม่ชีเอาเนี่ยเดาหมาอภิวกว่าท่านี่อ่ะมีอาชีวีอะไรมาหน้าเนี่ยดีจ้าไปจะพัดจะเจ้ามาอภิวกว
အဖေကပြောပြမှငှက်ကြားလို့ခေါ်ကြောင်းကျွန်တော်သိပါတယ်။အဲဒီနောက်ကျွန်တော်တို့အိမ်ကတမယာပင်ကြီးပေါ်မှာလာနာနေကြ။တပိတ်လွယ်ငှက်ကလေးအမွေးရညွညွရင်အုပ်ဝါလေးနဲ့ရင်အုပ်အဝါပေါ်မှာအနံ့ပူလေးရှိအောင်အကြောင်းပြုပြီးတော့ခေါင်းကြီးရဲ့တပိတ်လွယ်ထားသလိုရှိရာကြောင့်သူ့ကိုတပိတ်လွယ်ငှက်လို့ခေါ်ကြအဖေကပြောပြတယ်။မနက်ခင်းနဲ့ညနေခင်းမှာကျွန်တော်တို့အိမ်ကောင်ကြီးကတမယာပင်ကြီးပေါ်မှာတေးဆူနေရအောင်နေတိုင်းလောက်တွေ့ရတယ်။ဒါမှမဟုတ်ဆိုလာနောက်ပိုင်းမူးများလာတာနဲ့သူတပိတ်လွယ်ငှက်လေးကိုကျွန်တော်တို့မတွေ့ရတော့တခြားဘုံပြောင်းသွားပြီလေ။ရှဲလူကြီးတွေပြောတော့ဟိမွေနာတော်လဲသွားပြီဝါဆိုလာတယ်ကွာ။ "तू ကတပိတ်ကလေးလွယ်ထားတဲ့ငှက်မဟုတ်လား။ဗုဒ္ဓဘာသာဖုံးတော်ကြီးများဝါရင်းဆိုရင်တနေရာမှာနေပြီးဝါဆိုကြတယ်လို့ပဲပေါ့။ तू လဲဝါဆိုရဲလို့ပြောကြတာပဲ။တကယ်ကတော့ရာသီဥတုဆိုဆိုပြီးမူးများလာလို့ဒါမှမဟုတ်အစာရစာရှောပါလာလို့ဒါမှမဟုတ်ရင်လေတားပေါင်းချိန်လို့ဘာလို့ရောက်လို့နေရာပြောင်းသွားဟန်တူပါတယ်ကွာ။အဲဒီလိုဖေကပြောပြခဲ့ပါတယ်။ညမောင်ကြီးပြောစားဆိုရင် ANG တစ်ဖက်တော်ရန်စီမှာညတို့ရဲ့အတန်းနဲ့စုညံနေတတ်တယ်။ကြောက်ဝက်၆ကောင်လို့ခေါ်တဲ့တောလုံငယ်အကြောင်းဥကောင်းပြပြကုလုံးစိမ့်စိမ့်နဲ့တိတ်ဆူတတ်တဲ့ဖိုးကောင်ငယ်အကြောင်းကိုလည်းအဖေကပြောပြတတ်တယ်။အဖေရဲ့ဖောက်ကင်ကျွန်တော်တို့အဘွားညမောင်စိုးဖြစ်ပါတယ်။ဒါပေမဲ့ကျွန်တော်ဖေကြတော့သူကတကယ်သူတော်စင်သခင်ယေရှုရဲ့တရားများအတိုင်းတတ်နိုင်သလောက်ကြင်ကြံနေထိုင်သူတမန်ကျမ်းစာကိုအမြဲလက်ကမချသူအဖေစာတီးကကြုံပြောနေ ANG အနီးကကြပင်ရရွာဖြစ်တယ်အဖိုးဆုံးတဲ့အခါမှာအဖေရဲ့ဦးကြီးကအလတ်ညီကိုမြောက်ကိုသူ့မွေးမြူကိုတာဝန်ရှိရလို့ဆိုပြီးတော့သူ့နေရာပသိမ်ဘက်ကိုခေါ်သွားတယ်အဲ့နောက်ပသိမ်မှာရှိတဲ့ကုသဖြူကျန်းစာတင်เจ้าမှာထားပေးတယ်တိုင်တရာเจ้าလို့ခေါ်တဲ့ကုသဖြူเจ้าမှာအဖေတို့လိုလူငယ်လေးတွေအပေါ်ကြီးအဖေကအရွယ်ရောက်တဲ့အထိကုသဖြူเจ้าမှာပြော့သွားတယ်ဦးလေးအော့စကာကတော့ခဏတစ်ပြုတ်သာနေပြီးเจ้าမှာထွက်ပြေးဦးကြီးရဲ့မူလရည်ရွယ်ချက်ကကျန်းစာလေးပါလေးနည်းနည်းပါးပါးတက်ရော
ลูยาวยอมยาทาบุจีเวียนพี่เด้ใจแม่พี่ยากูตามจูจ้ามาเจ้าตัวบีจ้าสาเยสเอามามาเจ้ามุ่ยเนบีจ้าสาเดียวจ้าวจะบีเลือดผู้อุจิยาจะพ่อมาเจ้าเลยใจแม่อุจิเยสข่าวยาอภัยน้ำมวยเนาะเตี้ยวเสียเราจอมเอลูสุบีจ้าสาเดียวจ้ามาเป็นนี่แค่เลยไอ้น้าพี่ยาอินเสียจ้าสาเดียวจ้าวตัวเด้อินเสียจ้าสาเดียวจ้ามาเจ้าเจ้ยจะน้องอเมรุรุเนไอ้น้าจ้าเกียอภัยน้าไม่ไอ้น้าจ้ารออภัยอัตเตอร์เสียจ้าต้องเสียจ้าด้วย เอเมียน่าเสียใจมากสิเดียเสียเอเมียน่าเมียรู้แต่แม่รู้สูเรื่องในเอเมียดูพี่ลาบีอ่ะดูดูโลจีเนียเอเมียรู้ไปก่อนสวยจีมิวจีเออพ่อว่าพี่เล็บยังวุ่นวายอ่ะพี่ยาจวนเวอโกดียวกันติดจอมอ่ะมารยาเลยยาชิกรอเลยเงยเสาพี่เด็กจะน้องเอเมียอุบะซาจะน้องยังแค่เดียพี่ยาจอดาพี่สวัสดีอย่างเลยเอเจียจะค้างชีเอกรีนยังเกี่ยงอย่างเลยยังนี่มาเอ็นชีเออองเจนเองเงียบเจ้าเจนเอชีเอ เอ็งเราจะเอ็งเราจะมาพิจิตรไม่ใช่เช่นเอ็งเราจะมาเราไปหรอกทุกเจ้าพามาปูไม่ใช่นะอาจารย์ยังยังจะเห็นลูกที่ยังมาไม่ใช่แกซัวจอดูจอดารียาเอ็งเราเลยเย่ถามว่าอุบงนี่มาชวนเลยยานี่เจนตาดนาบิวพิอาชิโกจาวตัวบิวฟิบิวที่ยานี่มาพิยาทุกเจ้าจ้าที่ยาเขาเสียลาพิเดสสวัสดิ์จะน้องเบลเกเรตได้จะน้องพากันจะน้องพัวเนี่ยแค่โมโซเลยเดมาเอเป็นมีเกนจะน้องพัวเลยเดมาเข้าใจมาจะน้องไปสอนอยู่ตรงเนี่ยจะน้องอุลีออสกามา จะน้องไปเดียวตานี้จะน้องใช้เลี้ยวเดียวอินเสียงดูยังกูรู้มิวจิวอยากพูดเลยจะสวยมิวรีอาจงเบียวเนี่ยมีอาสงอยากพูดเลยแต่มิวรู้เราตามเสียเดอะไรจ้าเอเป็นเนี่ยจะน้องรู้อเมรุชิดใจจ่าเลยค่ะมาอเมรุสวยมิวรีอาเลวะทบมาดูจ้าวอากงเอริสุยเอเป็นรู้จ้าวตาไม่ใช่ไม่ใช่ที่อาเขาเสียเลี้ยวอยู่อาพามลาสูบีตัวเด็กใหญ่ทาร์เบียเสียเดดีใส่สู้จ้าเลยจ่าไม่ต้องเสียจ้าตัวหนึ่งอู้พี่อาต้องเขียนกางจีไปจิมเสียเดพี่อาต้องเ
เจ้าหน้าสกาวสูบยาที่อาบยาลุน้องสมบัติบ่ดูแลใจเอ้เปียเจ้าสาติจามาทรัพย์น้าช่วยเอาเปียลาบีเตียวเสียลูกตัวที่มาเจ้าหน้ารู้จุดอยู่มือของชาตัวเล็กที่พี่ไปเจ้าหน้าเงี้ยอ่ะพ่อส่งเนี่ยพ่อส่งน้องเปียแกงสูมาเตียวเสียพี่เนี่ยเปียเตียวเสียพี่ใจใจเขาจะมาด่าพี่ใจตัวมีอยู่เขาจะมาด่าชงเสียงตะจูเลยที่อ่ะพี่เนี่ยเจ้าหน้าอุลีออสการ์ว่าจะเป็นอันงั้นจะเนี่ยมาหนีใจ พ่อส่งน้องอภิยาจะเป็นอันงั้นเจ้าอุลีออสการ์ไปพิเคเลยอภิยาจะเป็นอันงั้นองเจนี่เงียบเจ้าเลยด้วยด่าหลามมโหบุแกงสัวเอลี่อุลีด้วยด่าหลามมโหบุตัวด้วยด่าเสียงสูรุตมาเจนซาเจ้าน้องอเมริตูเน่เจ้าน้องรู้ด้วยด่าชีเอ่ทุกอย่างเรื่องเลยอภิยาบอกกูมาด้วยด่าเจนชีเอ่มาดูแต่คุณรู้ชีเอ่อภิยาตัวนี้เจ้าน้องอุลีออสการ์รู้ว่าเชื่อปู่ยาเลยตัวรู้มาเจจิมาดีนี่ก็เนี่ยมีด่าชีเอ่มาหรอ ทำไมตัวนี้ก็เนี่ยก็เนี่ยมีอาชีพเช่นมันดูอภัยอนุญาตนะอุลีออสกาเสียใจหนูจังอภัยอยากจะไปอัตตาผิวเลยอุลีออสกาอยากมีมีอัตตาผิวเลยอภัยไม่น่าชอบมวยบีมวยมีกินด้วยอุลีออสกาอยากเนี่ยมันละนักการมวยจะฆ่ากันเลยอภัยยังยังงาเมื่อมาเหยียดเนี่ยชีบีอ่ะอุลีออสกาอยากยังงาแต่เสียใจต้องในใจเลยนี่แหละเลยก็อยากต้องมาเลยค่ะมาอุลีออสกาอยากยังงาจีนี่อยากไปในใจเลย อุลีออสการ์ยังมุ่งหน้าไปสู่ในประเทศเขาคือประเทศเดียวกันที่ยามาจะน่ารู้คดีจะต้องเตรียมยาเสียหน้าชาวเนมาอภิเมาเนจะน่ารู้เรื่องจังไรเด็บเสียจริงแก่สมาชิเอสไลชาวเนลมูชาวเนก็ได้เป็นเนยเสียแต่เป็นเนียแต่เย่เย่ชาวเนบอกมาพูดไปแล้วว่าเป็นเนจ่าเลยตอนที่พูดเป็นเนียจะน่าเตะกวยสามมีอารมณ์แต่พูดเป็นเนียเป็นเพื่อนบอกมาบอกเราไปชิวชิวอาศัยโอกาสชีวิตเพื่อไปน่าสมานลงทุนใจยิ่งแค่จ่าเลย ยี่เป็นยี่มารัวจะน่ารู้ยี่น่ารู้กูเลยเอาไว้ดีอยู่ล่าเสียงยาเลยแฟนชาวอาจจะขาดยามาไปอยู่สามดาวลูจะน่ารู้เรียนยาวอาจจะสอบยาจังเลยนะจ้าอาจารย์จะน่ารู้จังเลยจะจับเสียงยาวจีบยาอุลีออสการ์พี่มาส่งจังรู้มั้งก้าจับยาจะน่ารู้เรียนหัวใจเลยค่ะอุลีออสการ์จะฮ่าฮ่าเหี้ยน่าสนจะน่ามาวันกว่าเลยพี่เด้เสียบอลเนี่ยน่าจะว่างูอยู่เนี่ยเจ้าบ่าวิลูกพี่เรามาอุลีออสการ์เสียเชียวเชียวยาเช้ามาวันเสาร์จะน่ารู้อันดีเวชชาจี เจ้าเรียกจ้าจีเอริคคำยูมาเอเยนเลตเนียนเนี่ยฮิซิอาโปโดบัสฮาริโปเตเต้ทุกคำมารออุลีออสการ์เนี่ยนี่อะไรจะน่ารู้เจ้าอาบยันเนี่ยอุลีออสการ์จะน่ารู้สิลาวิโซเอ็คับจีบีมาวนาเอ็ปเปิลทาวเซตันอุบิยาจ้าเอ็จามียาจะน่ารู้ยาวชามาจีใจสูลาวิเซียนาชาวเน่กุมิลาเอ็ตูเปิลทาวเซตันยูบีบีตาตาจานียาบิเล่จะน่ารู้เอชียาตะคูเปจียาวกาชิเซโกทูยาบิยาเซเชียตะไลจานเอ็จะน่ารู้เรียนเมริโออคอนีเอ อุลีออสการ์ยังแต่งออจิโอจ้าเด็ดเดจะน่ารู้สิลาวิโซเอ็ชันจุดเด็ดดีเนี่ยนี่ชูลาเต็มเย่
อุ้งเลี้ยออสการ์กูมาเอียนเนี่ยช่วยเนี่ยเซเวจีเนี่ยหนูอันยันทันนี่เองอุ้งเลี้ยออสการ์เซเลกูรอมาตั้งหูภาษามาเซเวจีโอตาอันยันกูเลี้ยสิเองจะน่ารู้เรื่องอุ้งเลี้ยออสการ์นับยาวจีเซวิสโซเองไปเป็นลูกมาเปลี่ยนมิสิจะสาวจะเอากูพันนี่จะเจเอลูกมาพูดเลยจะมาเอาเด็กชายเนี่ยนี่ดันนี่จะเจจะน่ารู้เรื่องอุ้ยอยู่บีน้ำมาแข็งตาเอาใส่เนาะไปยาบ้ามาเปลี่ยนเอาไว้พยายามสิกูจะเอาเท่าตัวจะเจไม่ยากด่า ออสการ์เอ้ยนี่นายเคลียร์อยู่ใต้สาระไปที่เราทำไม่ใช่อะไรล่ะเอริลูนี่จะเจงามาจะเนี่ยที่เอาเทนี่อะไรอพยพเสียสู้รู้เลยไม่ใช่เชื่อเสียสู้รู้เลยพามาไม่ใช่เนี่ยงามาตัวเนี่ยไปอพยพเสียไปตัวรู้เช่นนี้อะไรวะฮะเอ็มเลยนี่จะบอกว่าเลยเจ้าเสียเอริลูมีอะไรอยากจะเจอุลเลออสการ์รออเมริกาพามาเปลี่ยนมาเปลี่ยนไปจะหาหาชินีเลยเออุลเลออสการ์จงยอมมาเปลี่ยนอะไรจะน่ารู้บุคอลสุริที่ยังไม่เจอก็สามสิ่งอะไรเวลาจะเจ จะนอนรู้ว่าเลยอุลเลออสการ์เนี่ยดูไปทางสายเลือดเชียร์ตะคุบไปจีเอาก็เชื่อใจกูเพียงเสียงเดียวแล้วก็พิสิริกูสวยจ้าลูกจ้าเนี่ยจะนอนว่าอุลเลออสการ์เลยไปอยู่ฮีเลโคไปไหนน่ะเลยอุลเลออสการ์กูว่าเอียนน่ะช่วยเนี่ยเซียจีเนี่ยท่องท่องท่านี่แต่เมื่อที่เอียนเนี่ยจะนอนรู้ว่าอยู่ในวิเลยเอียนเนี่ยนี่มองนี่นี่มองอย่างมากก็เสียงละเจ้าเนี่ยเอียนจีมาเยี่ยมวิญญาณเลยเพียงเจ้าหนีไรจ้าดีเอ้ยแล้วเจ้าเนี่ยโดนลาเซน่า
ตัวเองก็เป็นรองนิพจิโลอภิยาเองก็เป็นมาละพยายามเชื่อใจมาเป็นอารมณ์ยานี้นี่น่าอย่างนี้เนี่ยเจ็บอยู่พัฒนาวินิเดลล่าจ้าเลยแม้ตอนเรียนรู้ต้องเสียเวลาจ้าเลยอภิยาตัวเองเรียนน่าจะรู้เปล่าอเมริกาเกิดเลยคุณรู้เปล่าอเมริกาบีบีแค่นั้นเองเพียงเดียวตัวโมเองจะสามารถได้จ้าแต่เงี้ยโมหัวก้าวหัวบุคคลนั่นเลยตอนนั้นเตยจะเอเลดสาวพิจารณาอเมริกาอภิยาจะไปตามกันยังไงเลยตัวโมเสียตัวเบียร์ทูบมาเสียผิวเนี่ย สุดที่สุดมาสุดเลยสักครั้งหนึ่งเองเลยรู้ยังไอ้หน้าไอ้เว้ามาสิเอ๋เสียงมันเป็นจีมาเอริสัยมาเลยเช่นท่านเลยเจ้าจะมาเสียลูกอภิยาขอเลยพี่อาชีพกูจะมาช่วยนี้เจ้าจะกันเอเดอร์อยู่จีบุทำไมเนี่ยเห็นเนี่ยชัดจ้าเลยว่าตาเห็นกูแต่ไม่อยากไปเจ้าจีเนี่ยเท่เลยอาการซ่าตัวอุ้งเสียงก็ไปอีกกูตัวบงจีอยู่เนี่ยเท่เลยเงี้ยอุติเซ่จะต้องพิโรยอดทำไม่ไปแต่ไม่อยากเห็นเนี่ยเจ้าเอเวอร์ส่งเห็นจูตัวเสียส่งเน
เอ็งเนี่ยมาหน้าจ้าลุงเนี่ยเพื่อเลือกจะได้เส้นเนี่ยมีอยู่ทุนี้อาจจะเป็นเนี่ยเจ้ามาไม่รู้เปล่าบีสักสักลาบุอุลีออสการ์สอยี่อาจูมาเกะอ่ะมันน่าไปมาเลยปอมละนี่เลยไปมาเลยไม่ยากกูย้อนตะกาวิบิวซีเวจีเอาจอมเองถ้าไม่อุลีออสการ์ปอมลาดิวเพื่อเลือกตุนี่อยู่เซ็กซ์สุรันต์ข้ามมาไม่จีบูทีนี้ย่ามาเราอุลีออสการ์เพื่อเลือกจะเคสเซ็กซ์สุนี่อ่ะตุยังไงตุเบจาวนี่เนี่ยเอเดรียวจูบุลเลวามะทำไมเจ้ามาตุเล
เจ้าหน้าที่ตำรวจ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 เจ้า
ไอ้เนี่ยจันโนรู้เองอ่ะแต่ไม่อยากจันโนเว้ยไปยากังเงี้ยบีอ่ะแต่เช้าตอนน้าทำมีจันสาวเสพเนี่ยพัดเลยนี่ล่ะเนี่ยเอ็งอยากเสพแต่อ่ะเสียหน้าจังเนี่ยมาเป็ดเห็นเงี้ยสิเอ้ขณะจันโนเสพแต่อ่ะไปยังจันสาวพัดเอาพงเล่ตัวเลยอุลัยออสการ์ยังเป็ดเท้าเสพแต่จันโนมันนี่นะอุลัยออสการ์เนี่ยนี่อะไรจันโนอ่ะเปล่าเลยจันโนอ่ะวิบิวสิวยามาอัตตาลีทั่วไปเลยเงี้ยพูดยิ่งเงี้ยพูด เอริลูอุลัยออสการ์เอ็กโคเดนอ์ตะคุบิเซียนิจานิอาเลเอรินาเอาแต่จันโนรู้เองแม้สิยาวตัวเลยเอโยยาวใจขามาอเมย์แค่ดูดูอัตเนอุลัยออสการ์เอ็กแค่เจเจอัตเนอุจาเลเอรินาอุลัยออสการ์จะฮ่าฮ่าชิดันอเมย์แต่เราก็งอมาจ้าวออสการ์นี่อุนี่กูเป็นเราเซซูนี่เอเทนเอเดรียวปุยยาวเฟทาวซาซอมาลาเกบาลูซอยยามาลาเยตันเออคุณลาโรจิซันแต่กังวิบิวซีวีกว่าเราปีนี่บีนี่เราจะมาเก้า นี่กูอายใส่สูเลยอุลัยออสการ์รอจะฮ่าฮ่าชิ่งเงี้ยพี่อ่อนนี่ลาวเลยก็งอมาลาวไอ้ยัดเดือมูลาเลยพอไปอยู่อาทิตย์ยังเสียแม่ต่อรีโอเลยชี้เลยลูกเล่าลูกเบ้ก้ามเลยนี่ลูกเล่าจ้างงานเราโมเนไม่สกัดจ้างอุลัยออสการ์ไอ้ยี่ยัดตัวมาเลยซาซาว่าเชนี่ยตุ้มยันนากาเลยนิวจ้าตัวเลยงานบ้านเราลูกเลยดูดูอุลัยออสการ์ไม่เอา
阿龙阿婆的路都都别跑嘛嘞，跑了嘛嘛嘞，你老大你不想先上去不？后边有阿爹的又多好阿妹，蛮多人过来多好阿妹，不要这样啊，三大伯，都让妈为表示为乖阿妹养了不阿妹，哎呀，就说说拉开吧路，你过你有得得吃吃，蛮太么啦？阿姑罗蛮多人嘞，都把大都拉嘞，阿婆子妈咪先不忙嘞，娘因为拉开养啦，不要阿爹的又来，娘么不难哦，这做阿爹的所以都让妈为表阿嘞。 这做了公交小费便宜嘞，你们搞奥斯卡，你给我周六我你那边俺老的，够老了，哎呀，这么多，蛮多人用你白讲么嘞？奥利奥斯卡也你那不要牛多嘛嘞？咱们爸妈让那边，咱那话奥利奥斯卡也那好个多不要？奥利奥斯卡，还为了闹家嘞？白多你样嘞？咱那路苗那样啦？奥利奥斯卡，咱那刚有贵气味哪来的？奥利奥斯卡，白妈妈多好包瓜，蛮多人把这路稍稍么拉嘞？ 这条路苗那样了，平时啊，他们老偏，我们啥奈有？白多年了，乌雷奥斯卡的衣裳是有多少年了？乌雷奥斯卡也今年要帮你，你拿波比尼也多爱留天那样嘞。乌雷奥斯卡还没有这钱来治病，没好包过啊，眼部啊怕是小表娘嘞。他别白多年了表，乌雷奥斯卡嘛，这个衣裳没洗了，没要表了，你那屋里都干嘛的是多少？是嘛包了表你耶？ 乌雷奥斯卡不比小多很嘞，你那里你面多少？你也阿妈你那样嘞？不好也把我管啊！这边白多年了表，我啦，钟表多年啊？钟表把给啥多嘞？没要表了，钟表嘛？乌雷奥斯卡也干嘛的事业少？乌雷奥斯卡还没有两只来着？嘟嘟，你可有把这小表查嘞？啊？没要小表表那样？对吧？嘿，你拄着姐姐明年嘞，表没表啊？表来着？ 屋里白多米巴冷米阿来表，屋里啦，第六八卦，外婆那啥脾气变了，三那个老师多找你啊？阿哥三那个老师也变哪么啦？嗯，变个呗。阿瑞亚个嘞，外婆对着呢，留着米啦。嗯，第六说啦，屋里奥斯卡真好，虽然年龄，过去那边呢，这口碑只要现在嘛也差嘞，白糖是有靠端嘞。屋里奥斯卡白糖的嘛 ，Blessed Age 的路虽然那边哦，真好难度应用变哪个嘞？ 哎，这嘛真的不跑龙的路，别的方面的车，的确应急的车，连忙把家里的姑娘开辆养生铺的步。后边是一样哦，咱这都不，屋里奥斯卡哎，这嘛也是为我，我不开哪来是为我东厂来的，没嘛张面喷来的烟，哎，你咋的咋呢？好像老几的车，哎，那这边奥的白克里的裤，你农民拉上来，你用阿妹，你刚刚为啥你木的？甘肃要嘛，你那拉爸爸为啥的看嘛木的？哎，那咋回来了？ 为啥嘛嘿？阿妹呀，都是我转回来了，问大大伯伢嘞，咱们问大人的那就啥比碰开来比哦。奥斯卡嘞嘿，这块小路怕别人回来了嘞，甘肃嘛，俺家里为钱没下吧？我为啥追伢嘞？江湖高啊嘞，俺嘛不嘛大伯为钱西路嘞？为钱没西路嘛？为伢嘞？你侬啊，香港都，香港都是啦，香港都是为嘛记录哪啦？这干哪嘞？找到记录为问你啊，记录么干嘛？阿妹呀，爸妈不表了呗？ 方向老子有多过嘛？该几年？谁谁阿妹呀？阿在东西在外面打西的耶？阿老板阿不认识我耶？阿妹一打话问你耶？阿妹呀，哥啊，对对对对，甘肃有个的呀？阿妹呀，跟人老几年打你联系耶？屋里奥斯卡回来不耶？方向老子有哥妈搬来这干嘛？阿妹一拉真跟他包来嘞？好大呗，阿妹呀嘞？这看来这六百块有嘛不？真的话表嘞？你哥不啊？把那啥包嘞？ 屋里奥斯卡，十个年头拿的，超着超过，分别来个。阿哥婆检查哩，都按这边爸妈嘞，蛮忙嘞，路嘛么好着。阿哥讲你也他妈检查个，这种好呢呗。阿拉讲阿哥婆检查着，手机也就买他了。给，这种阿边买的多，阿哥那么赚钱，阿哥我送你来买，少大多啊，我白让你来不来买，不要白让都别有哪里买，蛮多人如果少大多来不来买。屋里奥斯卡。 被别人洗过脏啊，别人来提么上桌呗，别人也别骂嘞。你把我拉奥斯卡，你给我别拿来提么上桌啦？阿哥话别人一路罗脏，你也都，我谁等也弄来，我一点木拉啦，阿哥没事情，只要弄嘛别我拉罗没，阿哥罗罗在嘛罗，你罗先你娘明拉转。我来奥斯卡，来拿来来，哎看暖暖里的嘛，哎呀不连那盘过过出来呗，哎呀快点又出来的，给，你罗明拉转，我手掌比倒霉都有。 先把裤裤里为嘛好查嘞？底下啥血么呢？黑鸭子看这部追拍员，全部盯到一样哦。路么快是高速了哩？你弄里面黑鸭子看追拍别个嘞？底下阿哥呢？你弄是你妈呢？黑鸭子看刚进被罗木关系。
อุลเลอสกาอยากควบคุมเหยาบีสุดดังอ่ะจะควบคุมเอาเต้าชาบีเอาน่ะจะน่าหูชุกเนี่ยนามีอ่ะเอ็มบีโอช่วยตัวเลยขณะจารอตะคุบีเซงอ่ะจะบอกว่ามีเอ็มทางเสด็จปอล่าเลยตรงนี้อ่ะพี่เนี่ยมีรู้เอ็มน้องส่งเงินล้านนี่เป็นเลยเนี่ยพี่เนี่ยมีอ่ะเซนนี่เป็นเลยที่อยากปองเลยบีเอาน่ะแสดงเนี่ยเนี่ยเป็นเลยมาจามีลิงอ่ะล่ะลุงมาพี่ส่งเนี่ยอุลเลอสกาเปลี่ยวกันตัวพี่เนี่ยมีอยู่พี่อาจจะเขียนจ้วยพับบีอ่ะท
干什么没？这这家里全部收票来呗。爸妈后头招待我，就给米拉路收票。都可谁谁十三个家的，谁没有打这年事了？没没别人知道。谁谁没谁没有打这，你给我忙嘛里样嘞？过我过一年不是公家呗？哎呀，叫多少事嘛嘞？没说嘛不干嘞。你哪样没看见？哎呀，叫干什么没生的？阿皮桑诺，阿皮亚阿达里子，阿米亚都是老马达西的人。阿米月嘛，阿月搞不晓得。咱们阿米亚哪一年没表过？ จะอุดีตัวตามเชื่อใจจนเราเงี้ยงหันจู่เว้ยอ่ะคุณส่งนี่อภัยส่งน้องเงี้ยสิตัวเองอภัยส่งมีเงาจริงเนี่ยมั้ยมีอาตาพ่อเสียมาเต้นแน่จัดเลยแต่สายามอยู่ในเสียงวิจิตรกุมิโลมีอาการสูมาตาพ่อเสียมาเจียงยังเก็บอยู่จนเราไม่ได้สูโอ้มากว่าเอ็มกว่านี่นายจับยันเลยอภัยส่งมีสาวอุลีออสการ์จนเราเอ็มอยู่มาจากนั้นลาจับไปไหมน้ำมารอจะพี่พี่ลาเจ้าตัวเลยนั่นลาจะเข้าตัวน้องจะเข้าเราตาป้อลาเราเลยแล้วลาเจ้าเลยเปล่า เป็นเอ็มมี่รู้มิงานนี่เป็นเรื่องยาวเนาะอุลีออสการ์ลาบิยาลาบิยาและสามีไปด้วยเด้จะน้องผู้คิดจานเดินเลยเว็บไปด้วยตู้เจ้าเอาอุตรากรเนี่ยมาอุลีออสการ์ก็สั่งเรื่องเล่าเนี่ยตั้งเชียงคุยเลยเว็บไปด้วยเงี้ยพูดยังจะมาตั้งเชียงนี่อยู่คิดจานเนี่ยตัวท่าอะไรสิเยอะกว่าจะต้องเอาเนี่ยมาเราตีใจจ้าไหมเอริจะมาตั้งเชียงนี่อยู่จานอะไรเชียงนี่มาเอซีด้วยน้าทำไม่ได้ดีจีจังเอริลูอุลีออสการ์เบียวจะเด้อุลีออสการ์เอเยอะกูข้างใน
Ule Kalailu, Ule Dela, Jimo Jimuro Mishiro. Ule Oska, Zagane Labio, Nena, Suyedo Ponilo, New My Denier, the Kama Genoa. Ule Oska, Ma Kamalishiesu, Ule Miju Deula. Erilu Mibare, Ule Oska, Ma Quinta Wimp Yomio. Mishiva, Gua, Alagan Honi Jaraba. Mao Dede, Mimai Lushima Mohobao. Papiro Mishia Male, Ule Oska. Ule are Jolie Pjade. We are old and old, good and old, she. Better, she. Ule Oscar, me, you ruba. She ain't dead, me, Marishima, bo. Ule Oscar, papillo, mataya, male. Nga, a yet the mamma hola, gua. A yago de la donia, ludia, pemi ma, tay, male. Geba, gua. Ule, de ma, the tentabola, good on a dibia, zama. Eri lusuga, lamme, de dede. Ule Oscar, nada lu nilo. Gia nete gu nilo. A peroming la, nipale nilo, two jarry a carti a diema. A mebula, la sami, well, at a day. Dime a meal less on Viama, a yenoano jimo no bianzi michio. Ule Oscar in the name, a loom lips at the loo, to any yeni look to notine. Ericarima a miale, yena can an amgenia to not the tribune mituale. Ule Oscar, the margins are let the cardia pet out to yale. To the margins are sao go, to not lanti me like dear comma. Nin down dartale, sardonio to not do la yale. Sardonia, shall a move the chimia ma sardoni pibale. Then the asin labe eat. งาเจดอนมาอลุลาเบอียาบาซันจามาจูเมียซินิปิโซอิซเวนดิเลกีลาจามามาซินลาดอเซซูเกดุพิอิเตอีตวารุดิเลอมวยญ่ญ่ญีจูยามาตัดลาดอตูซูเกดุพิจาอิณคันดิเลนีจุยดอจูเนตุอิสกาตันดิเลตายาบิอิณบันจามาปารุดิเลตะเลติชะเนตุจาอิเลเวนดิเลตุเยตุดาตุซองตะดอไทลอตะทาวซวยทาดอ นั่นน่ะสุบันน่ะใจดีหูดอดาวีมีอีเยรันนี่ตุอีเยนารุดีเนโดนัยจะซาดอเตยะตะเงอมวานี่ตุจาอีงาจิดอนมาเตนดีอเปียตะซงเตียมามะชิตะโกโลคลาปะเบอีจนอะเนนตาทาเลสาจองนิโออะคอกๆอะคากาผ่านนิมิเยอุเลออสกาอีสาจองนิโออะเบจังเมเนจาทาละคันซาเจตะคูจองอะรีโลเมนจาทาละดาซอยตุคันซาจะกาบะตุโอชิเวราละอะเมโอมะ อู้จนอมาด้วยจิงมาด้วยอ่ะกูอภิโอจนอจิเตอเมโอเลยจนอจิเตอกูลอกมาอภิไม่ใช่หรอจนอรู้ตามีเนี่ยเอาแต่ใจเองแค่เลยเส้นเส้นอเมียอยู่ไอ้กองเนาะต้องเส้นงานนี้อย่าตาชีดีเลยต้องเส้นงานนี้สุดละไม่มาที่อาภูอลาบันพุ่ยอวยสาโซอยู่อลาเอ็นรีเห็นจะจริงสาเลยไม่มารู้มาชี้ยามะกองจินเล็กน่ะตัวเดียวที่ไปอันเนี่ยเธอสู้เวฟผู้เวนี่อยู่แล้วก็มาอเมียเนี่ยยินดีจงน้อยอยากจะอภิทำเสียยามะ
没嘛，地里呢地大嘛，里面，这咱这把东西，人家也要咋，这样面么细子呀？艾瑞路真喏，虽然他嘞，阿皮呢没有真喏吃的，但咩乌里奥斯卡哦，乌里奥斯卡嘞真喏吃的，乌里奥斯卡真喏克里波啊，伊嘛这样子啦，真喏进来，乌里奥斯卡路那看会他没？乌里奥斯卡伊的路阿呀巴伊没？乌里奥斯卡看见咱你的路真喏你没？乌里奥斯卡背朝阿呀猫的路阿呀猫没？乌里奥斯卡西欧的路西欧没？阿呀呢西月今年呢，去年路呢阳历月要咱呢没有真喏都好假嘞。哎，那咱乌里奥斯卡，你的路你买路谁雇人来提？乌里奥斯卡真好吃的，都不好假的。咱们阿妹不要阿陪你阿妈，都问下张梅路先生来点看嘛，真好么先生的。真好谁天嘛，为国民阿骗你耶？阿妹呀哦，乌里奥斯卡，你都买都不好差的。阿妹呀，乌里奥斯卡目标找也没不一样的。乌里奥斯卡若阿妹有帮忙，表还没多，表也困意了没呀？想嘛耶，你也差耶。真好路哪位路，明年表手表，看明年变多着的。那是好比是有被围家家里面没收，也要包来接来的。来了，也要过这种娘娘当然很多的。但买乌里奥斯卡也到位，一年别在一卡数来了，谁给他买的？去年娘妈年年忙你的，慢慢呀呀，那种垃圾的呀，在那路院里呀，你忙家里嘛不要你的。那没院里呀，公园扫地呀过，你怕不要嘛？别那边真没扫你的。在那往去长的人呢，得谁娘有地你的？地他妈的只有在那刚刚没地得的哟。这车间可比地看的些，艾瑞尔嘛，虽然拉着鬼把西亚的被套到家里，奥斯卡拉来听呢，没拉了这套家多米，没要不看快要走，得先西装尼亚嘛表嘞，再弄完了把妈妈表，给张康尼亚嘛先来表，拿出来的，好的，虽然拉着鬼西嘛拉来塞等，看他咋了被套塞等啊，再弄入院就搁拉表，再弄入埃西亚的酷比西嘛塞拿嘞，再弄啊给张查比乌里奥斯卡多久没洗的。乌里奥斯卡千万要上来那边。嘿，爱婆，乌里奥斯卡真到那边有陪着妈妈考，明天爱婆路大考的是耶。当面了，你家大刚拿进来挂。看来所以，那老板一年早上乌里奥斯卡也奥在嘛，牡丹班的的。今年了，牡丹么班，不过这今年里呀，然后要这看嘛嘞，一样那么是三月就有大花了嘞。不要拿来奥斯卡，没从来啦，大概等我变拿了吧挂。我帮你为杨梅收入多少钱啊？爱婆，给咱刚刚提这笔了，奶奶要提这把呗。你要了这内的账，你凭的嘟嘟来嘞。屋里奥斯卡真好，这笔表来的，哎那阿没有垃圾来的，阿没呢真好几耶。屋里奥斯卡人家老尼亚，人家这收银间啥的，哎呀，真好对来呀嘞。别都打手了，别阿路骗妈妈嘞。我的阿哥呢，突然你们骗他，你要了阿别呢，突然他骗妈妈。乌雷奥斯卡都把大都这样贴标的路标你吧嘞，你弄你过来住到人西吧嘞嘿，艾瑞路阿米亚标嘞，乌雷奥斯卡若米见伊见伊来着，那住吧我住住呀，哈罗你过啊，表面骗你个，不露表面骗咋嘞？乌雷奥斯卡阿等咱们身上的三月就吹来着，江上的嘛把嘞，阿贝拉罗你过早你们没得啦，我罗江上老顶怕见米亚吧嘿，江上的嘛加伊那阿哥阿贝拉你。你哥你要不要的开始多少不要的开始你阿比拉我刚进毕业阿哥若刚进毕业只要阿哥啊没拿路问着毕业阿哥证明你有特别的理哎呀你都你哥呢把三六楼三六楼三毛但没见上人嘛你有刚进毕业阿哥刚进毕业中马若阿哥不要的开始刚进毕业你有没有阿哥不如刚进毕业呢哦先马库克人为咱马巴的路阿哥都送我这路呢转把账目这么多不给我变没哈不叫你来没嘿你不我我帮你要来垃圾用过没在的阿哥拉油乌雷奥斯卡是高别比差亚马差的乌雷奥斯卡也没弄你啊虽然等你也路真好听你也没要了乌雷奥斯卡我的下面来这边人老里面说差来的看到你有的空杯谁是吗白桃三路等我家的白桃啊变成的三等我表面的空杯谁吗出多的谁也拉着这位妈妈的设定啊看来这不比苏年的眼路清啊嘞。奥斯卡耶一夜没没老没好啦把别路背老的让妈妈来没丢。娘一面你你啊家娃比的呢。艾米路阿米亚表娃嘞真的娃肉把妈妈表娃给这样告别这些娘我靠你你娃嘞。然后这你们的嘛一夜只有我派着这这样的人呀谁也拉着娃个在本的妈你你耶乌里奥斯卡也背着对呀娃嘞。乌里奥斯卡若下面对哟，乌里奥斯卡，都也连忙事业看啥结果，
你都讲呀，钞票多还没多，只能话阿皮有七百枚，乌雷奥斯卡罗七大战，但那阿布雷没听话嘞。后个话先，上一次人家等你打岔嘞，这边阿个只能乌雷奥斯卡苏的只能讲咯，迪马里没比手嘛，不行。只能你阿皮那先给查嘞，这里瑞德米阿罗继续迪马里先。